Apa? Jangan banyak omong sini, aku makan. Oh, apa, Bapak makan. Tidak boleh, kan aku makan banyak omong. Oh, iya, iya. Silakan, silakan makan. 因為啊，這𠊎這無人尋事分𠊎做。Padahal𠊎尋事分𠊎做，這幾多人來殺𠊎，殺，毋係啦，反正殺𠊎。該少年家做事啊，這，佢賺一個這800箍啊，練到。𠊎想𠊎，ujung-ujung呢，𠊎想恁樣个這個這，做瓦事。𠊎較尋个呢。本晡日𠊎溫室一下出，在士那林一下出呢。打電問𠊎朋友幾隻。啊，喏，毋會啦，毋會麻煩佢兜，等下尋啊呀。尋到好个毋好呢，自家無該人。𠊎等下尋。𠊎行哦，行行行行。比較悶咯，胡椒那等kan。會悶到一樣，悶到了啊，這裡。自家个客家人啊，哎呀，朋友。啊，朋友，該法做工啊。哎喲，𠊎有時候好笑个話，𠊎敢開佢心啊。𠊎敢開佢心啊，係嘛？Mantap。𠊎講，𠊎尋無尋幾樣呢？佢講以後炒無樣，工錢3500箍，佢講以後炒無个問𠊎啊。Udah ganti kerjaan ya。𠊎講炒是曉，𠊎講，做麼𠊎毋會愛炒了，𠊎講，𠊎炒个恁慢，拼命愛炒啊。哎，𠊎毋會愛，毋會炒啊，𠊎講𠊎愛，意思自家這做bagian umum啊，麼个落手个樣啊，自家毋會炒，毋會講徛屋層，因為你徛屋層係恁熱喎。啊，自家炒沙拉有配喎，自家尋呢樣个啦，自家炒毋會有樣。你炒沙拉，自家又會配喎。Tetap有人食个東西，因為你个在毋同炒tetap分佢，佢都講tetap哦，炒tetap分佢都講tetap哦。像𠊎這個炒食个人呢，啊，難火人个嘴，𠊎跟你講。啊，該叫炒無食个，佢叫拍你講人來，你知無？啊？Terus sekarang bagian apa? Kalau bagian pen kan無事情，BBQ kan。啊，bagian pen，該bagian pen用个電pen kan毋會難。該biasa自家kampung个pen啊，pen田螺，pen雞，pen魚，這裡裡个个kan。啊，這個都毋會，該毋會有risiko。係啊，係你炒。哎喲，𠊎後尾都愛摎香炒樣啊，𠊎會分分分你啦，聽毋會得。𠊎本日告訴你，佢成日都分𠊎做24日都分𠊎換忒啊。自家等，你咪對自家聽無咪得，大概對肚个白白雪雪樣啊。啊，像𠊎啊，你做添添一滴白白雪雪樣無？毋會講白白雪雪啊，自家做生事樣白白雪雪啊，心肝盡亂啊，𠊎無騙你。雖然自家食工，該樣白白雪雪樣呢，把罵人呢，樣呢，自家都有笑恁爛喎。恁高个工錢呢，自家分人罵落去呢，自家都笑爛了都。故所以𠊎會辦啊，𠊎用𠊎毋會用𠊎做你，24日𠊎毋會用。佢問𠊎翻愛撇，做麼撇樣，講你愛bagian麼？𠊎麼个𠊎都毋會bagian哦，𠊎懶哦，𠊎講啊。啊？你想愛做頭家佢講啊？𠊎毋係講想愛做頭家，佢講你毋會分人罵你做頭家啊，佢講，哎，毋係樣哦。罵是好罵，𠊎講，tapi無落也愛，𠊎講，係無啦？等你落也愛，berarti𠊎毋suka話，𠊎講啊。Makanya該日頭少的，做生事的，罵人的，忒過分，𠊎毋suka。𠊎分人罵三輪哦，罵愛幾句啊，𠊎毋敢聲，𠊎嚇到。𠊎毋聲了。但是佢罵𠊎三輪啊。跟安晡日毋好算死。𠊎講，你做隻頭手，你還恁後生啊？呀，你對若工人啊，莫忒過分。雖然你做頭手，在該食工，呀，不過來講，𠊎一心叫你罵了，tapi你無罵，𠊎也愛𠊎講。你𠊎轉面，像𠊎可以佮你相打無啊，敢可以，tapi打到敢無意思，你𠊎佮你忍受。𠊎講，啊，𠊎講，𠊎時間咩，𠊎係sebenarnya係愛做到21號樣秋个時間啊，tapi𠊎無，𠊎就等忒。啊，𠊎講，無事恁樣啊，𠊎講，𠊎做到14號，𠊎無做了啦，𠊎講，啊，𠊎就辭个工。辭个工，該護照佢還無拿分𠊎哇，𠊎護照敢分佢拿到。哎喲，𠊎護照分佢拿到，佢無拿分𠊎。佢還意思佢討𠊎个，意思佢解𠊎啊，意思𠊎還愛做無樣啊。你等你搣哩𠊎人啊，罵哩𠊎人啊。你寫了本分𠊎恁好做，但𠊎就無做了，𠊎就恁無頭了啊。係吧？你寫了恁好做，你翻本个恁好做个寫分𠊎啊，因為𠊎毋強啊，因為你啊，嘴了忒毒啊。叫你愛做麼个講啊，你問𠊎愛做麼个？𠊎講𠊎麼个𠊎都無做，𠊎所以出到𠊎講話。你算死算分𠊎，𠊎出到𠊎講。𠊎都等咯，𠊎無還做了，𠊎懶咯就。𠊎20到21个官本咯ya, saya udah ramuan kasih racun antar sifu biar di game over。莫講𠊎會拿kawan，哎喲，該後生人，還恁後生人啊，做麼个做頭手啊？Sebenarnya該頭家對𠊎無事情。𠊎咪講該頭家聽哦。該頭家講，該𠊎毋知个，佢講，該你後生人个生死个，佢講。後生人个生死係後生人个生死啊，tapi佢罵人恁過分呢。𠊎講無OK，那𠊎用這下𠊎做到21號那啊，萬一𠊎無做到21號，𠊎喊佢算死，𠊎你算死哦。佢無麼个算分𠊎。無麼个算分𠊎，你還毋算死，𠊎講死，𠊎都分哦，𠊎講，該𠊎死會坐你食下樣，𠊎講。哦，佢知道無意思了，𠊎就下，𠊎每日你無算分𠊎，𠊎下，特特𠊎就死了啊。但是佢算死，算死𠊎langsung走啊，毋看咯。𠊎也毋會倒轉去，也毋會看个面。有幾隻工人講𠊎放表毋帶到樣。該𠊎一下落該做無幾日了，該幾隻愛走个地方啊。佢罵人樣恁無聽啊。該又鬧熱啊，啊，檢菜又檢毋準了，你該啊。該樣人做生事做到亂亂麼个曉。啊，像該樣你做，啊，天天啊。自家穿沙袋、BBQ、搬東西。該兜人ajarkan自家兩班做，兩班做，memang咧BBQ自家無麼分明啊。自家落橋緊曉知。咧肉兩班搬，咧愛搬佢靚靚，愛搬佢粒粒，atau搬佢兩班無搬燒个話。該bumbu个搣分自家看。啊，樣形教人做生事話，毋會用大大聲。啊。教一隻人煮食个這食物恁容易哇？你這你緊剁這都叫緊咬啊，這咬落了啊。你知你教一隻人教書都好啊。你緊剁緊罵，佢咬落了佢嚇到啊。你知係無？你愛慢慢講佢聽，這東西仰般做啊？做麼个都一樣啊！你babysitter樣个，𠊎無陪你到𠊎伙去一行，做幾擺做走个樣。賺那個冤枉鐳啊，冤枉呀，賺到人鐳啊，冤枉去到啊！啊，𠊎做毋會賺个樣啊，哈！Tapi memang新人个工memang免安樂。做麼毋係个路？Rambut kasih potong，啊無，mang mang mang si。哎呀，燒哦。你把當𠊎走啊，就無事愛做了。啊？洗東西百萬千啊，𠊎驚你無本事啊，kawan。你笑係無？你愛做麼个事都有啊。Asal你愛做啊，你愛做bangunan咩有？𠊎看到个bangunan緊高緊高，𠊎無麼个愛啊，𠊎多走啊，本人。Kenapa kau nak berani ka？無用，𠊎走，你看咯，緊高緊高。𠊎翻到轉去，哎，咩个緊做緊高了啊，你都毋會嫌啊，kawan。也嘛坐做飯店，也嘛緊高啊喏，也嘛24樓啊，正做到樓，正做17樓啊。該時毋係矮啊，望啊，用昏昏啊，把徛徛啊，當高啊。喏，毋會啊，仰會鐳無會賺啊呀。你自家都無本事都無做。啊，該笑，該煞又無唐人啊，當當个人啊。啊，jadi𠊎想起真啊。坐尾又樣做熟食店哦，樣又食有飯啊，叫包包人。好好菜啊，頭家婆煮个啊。Rumah makan enak sih, mau makan apa aja gratis。佢5點佢都煮好了个菜。頭先佢煮个菜哦，雞肉。過來還蠻有个樣吼。恁樣，哎，不過人家佢煮強強个菜，本來都啥食呢。啊，該𠊎也不同𠊎打包票做，朝晨𠊎食。每日个菜都強強个啊，煮出來分自家食啊。啊，毋會講會去做隻頭家的，做分工人食啊，毋會講鹹食。Itu baru bos mantap，真正有做，𠊎無騙你。該bapak佮𠊎問个話，𠊎行行行行行，把你tolong𠊎問。該bapak佮𠊎問。好講好講，你少做來哦，佢講。哎喲，看到你隻頭家个面先袂恁惡，看到斬到𠊎放腳落。跟肚就單殺水啊。啊，話有阿四啊，你个知咯，啊，毋會死，毋使喺地肚會尖尖等手手旁天。啊，佢同佢買分𠊎。阿四啊，開啊，喏，冷啊。啊，Bapak belum makan lah. Ada nasi yang mau tambah? Ada. Cukup kah? Hah? Ini ada banyak. Banyak kah? Saya kan ambil dua piring. Untuk besok lah, saya takut tidak cukup lah. Yalah. Kalau karyawan bahagia, bos juga senang apa? Apa? Jangan banyak omong sini, aku makan. Oh, abo, Bapak makan. Oh, tidak boleh, kan aku makan banyak omong. Oh, iya, iya. Silakan, silakan makan. 佢用佢食飯，望到講喂，好吧啊。 Aku tak pakai lada ni, cabai. Ada air? Ada lah. Oke, oke. Selesai dulu makan. 燒，落間肚，菜樣先。門背恁燒。你咪啲老人，你莫該佢71歲哦，kawan。𠊎細了哦。Jadi佢71歲哦，佢還做工啊，你都啥無心好好，毋做工，懶死。啊，該老人啊，70零歲啊，還會做啊？該時45歲做了啊。Tapi佢還會做，佢毋會驚整本。像阿爸樣啊，佢乜會種菜了，70零歲哦，佢還會種菜啊。你知佢種麼菜無？種燈籠椒，種豆角。啊，燈籠椒哪個最種个？哪個辣个東西做三椒醬？種豆角，種大菜青，該佢人食鹹菜个乜種大菜青啊？Enggak nanya. Buka jam berapa sih, Fu? Tutup jam berapa? Buka jam 4, tutup jam 12 malam. 3點開。晚个就3點，吂个就4點。自家印尼个3點。啊，這下到，這下這時間啊，這1點啊。這馬來西亞係2點啊呢。Kerja apa？BBQ啊，你知BBQ無？冰个啊，冰karang。冰裡頭用雞無？牛肉了啊，豬肉了，麼个都冰啊。講𠊎師姑就吵𠊎，𠊎小嘴買四包裡頭个。Gaji berapa？𠊎退出，𠊎毋知𠊎gaji幾多鐳，𠊎也無問佢。Yang penting𠊎落來做。自家吂敢問佢gaji，因為自家乜毋知事啊。聽个bapak講，也落係1800、1900、1800，也落1800啊，佢講。聽个bapak講啊，𠊎無問佢gaji，𠊎毋識問。Di mana？該地方𠊎毋會講分你知啊，對毋。𠊎有講分你知，哎，𠊎HP又無著兩個，無，𠊎接落來。𠊎有講分你知，𠊎地方。恁多鬼啊，真吊腦。Bukannya kamu kerja bangunan，無做了。做bangunan。使死分你日頭橫了。該喊到八到應該做。呀。你這八到个啊。你走得出去做bangunan，當然會做bangunan，最多做飯店、咖啡店。哎呀，𠊎手好欸。So, enak kamar sendiri ada AC hewa。有ruangan無？你兜單儕尋啊，也夠啊，𠊎有bantu你hewa，單儕尋呀。你兜單儕尋啊，也。𠊎 tanya 你 di mana wa, 𠊎 bukan orang jahat kamu. Malaysia aman sih, bro. 𠊎有講分你聽，𠊎也會啊。因為這netizen這啲都恁多啊，無人無知愛人啊，這。Kalau kamu bahaya bisa kena jual ginjal。𠊎講你都啥聽。你馬來西亞裡搖搖瀉瀉鬼術山清水雞毋甘願个尋到你啥做到啊！𠊎同你講。你無聽安分你𠊎行啊行啊，佢講，𠊎知知你也會行啊行，佢講啊。𠊎講你行啊行，你恁惡你咪出來尋𠊎啊，𠊎講係無呢？這個好講分人聽欸。會使用。Oh, malam minggu. 看，佢兜在水間都全部大大。兩隻人洗了，吂洗好。佢水間有兩隻啊。OK，高溫還洗了兩個，啊。OK，該樣啊，來洗兩先。也褲頭洗兩啊。得得。